ง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ คือลำเลย สุปะฏิปันโน ภะคะวะโต มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยา มิ สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยังภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโนภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ซึ่งภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย อิทังเม ทานัง มาตาปิตุอาทินนัง ญาตกานัง สังวัตตาตุ ไมหัง มาตาปิตาทโย ญาตกา อิมัสสะ ทานัสสะ ปัตติง ละภันตุ มะมะเจตสา อันว่าผลทานของข้าพเจ้านี้ จงเป็นไปเพื่อญาติทั้งหลาย มีบิดามารดา บุตรภรรยาสามี คุณแม่มะลิจันทร์ พรพันธ์มหา เพื่อนร่วมสุขร่วมทุกข์ เจ้ากรรมนายเว ไปแล้ว ที่ละโลกนี้ไปแล้ว ขอจงได้รับ ขอจงได้รับ ซึ่งส่วนแห่งบุญนี้ ซึ่งส่วนแห่งบุญนี้ ถ้าตกทุกข์ ถ้าตกทุกข์ ขอให้พ้นจากทุกข์ ขอให้พ้นจากทุกข์ ถ้ามีความสุข ถ้ามีความสุข ขอให้สุขยิ่งๆ ขึ้นไป ขอให้สุขยิ่งๆ ขึ้นไป ตามความประสงค์ ตามความประสงค์ ของข้าพเจ้าทั้งหลายเทอญ ของข้าพเจ้าทั้งหลายเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยักเข ภันเต สังโฆ ชานาตุ อะยัง ปะฐะมะ ภาโก เถรัสสะ ปาปุณาติ อะวะเสสา ภาคา อัมหากัง ปาปุณันตุ ภิกขุจะ สามเณราจะ คหัตถาจะ ยะถาสุขัง ปะริภุญชันตุ เขียนจักรสะก่อน เขียน เขียนมาช่วยกันเด้อ อย่างสองอย่างว่าจะก่อน สันแล้ว อาจารย์บุญกับอาจารย์ซ่าเมือเด้ล่ะ เอามาถวายเพิ่น มันแล้ว มันบ่ได้อยู่ กินน้ำเรียบร้อยแล้ว เอาผู้สำโมกนำพี่น้องลูกหลานเลยจักหน่อย เอาไป เออ บ่แม่นนะ บ่โดน เป็นบ่ย่ำบ่เลย บ่ย่ำบ่แล้วบ่โดน ย่ำบ่ เคยบอกไป ศรีเชียงใหม่ อยู่ดีๆ จับไม้มาเพิ่นเข้าบวช เพิ่นเฮ็ดกฐินเนี่ย โอ้ ตายกว่าที่ว่า เฮ็ดจั่งใดบ่เคยเว้าเลย เอ้ย คือได้เอาไม้ไปให้โฆษก เอาเจ้าต่อยอดต่อ เลยรอดไป อันนี้รอดไปเลย เพราะว่านี่เว้าเรื่องบุญกิริยาวัตถุมันตกข้อหนึ่งไว้ ข้อสำคัญที่สุดเลย ไวยาวัจจมัย ข้อนี้ช่วยขวนขวายในกิจที่ชอบ ทำให้เกิดบุญเกิดกุศล คนเฮาก็เฮ็ดอยู่แล้ว เน้นหนักลงไป เฮ็ดหยังเฮ็ดงานเฮ็ดการอิหยังให้ช่วยเหลือกัน นี่ก็ช่วยขวนขวายในกิจที่ชอบ มันมีในหลักธรรม ในบุญกิริยาวัตถุ เฮ็ดหยังก็ต้องอาศัยแรงคน วันนี้ผู้ลางคนอาจสิบ่เข้าใจ เพราะว่าบ่ได้บุญหลาย นั่นนี่แหละได้บุญหลายกว่าหมู่ บางทีร่วมแรงร่วมกายร่วมใจ บ่ดูดายเฮ็ดหยัง เพิ่นว่าช่วยขวนขวายในกิจที่ชอบ มันเป็นหยังมันตัดๆ ขาดๆ มันย้านคนหลายกว่าเนาะ โอ้ย บ่ม่วนอันนั้น เออ ยังดอก ได้อยู่ ได้อยู่ สิว่าหยังเว้ย มื้อนี้เพิ่นสิบวชสี่องค์พุ้นน่ะ เว้าเรื่องสิบวชได้เนี่ยมันต้องตัดบ่วง ภาษานั่นว่าบ่วง บ่วงบาตรที่มันคล้อง บ่วงหนึ่งก็คล้องตีน บ่วงที่สองก็คล้องมือ บ่วงที่สามก็คล้องคอ ธนปาเต อัฏฐะ อัฏฐะ ทรัพย์สินเงินทองน่ะมันเป็นบ่วงผูกตีนไว้ บ่ให้ออกไปได้ บาดบ่วงที่สอง บุตร ภรรยาสามี ผู้ชายก็เป็นบ่วงกับเมีย ผู้หญิงก็เป็นบ่วงกับผัว บ่วงที่สามนี่ บุตร ปุตเต ผูกคอ บ่วงผูกคอ ปอผูกศอก ปอกสุดตีนไปบ่ได้ คันไปได้ คันตัดทางใน มันมีทางในอีกเด้ บ่วง ามนี่ล่ะ บ่ได้หลายบ่วงจักเม็ด ตัดทรัพย์สินเงินทองเข้าของบ่ได้ห่วง ตัดให้ขาด บาดนี้ก็ลูกเมียตัดให้ขาด บาดนี้ มันสามบ่วง บ่วงที่สองก็เมีย เมียหรือผัว ผู้หญิงก็ต้องตัดผัว ผู้ชายก็ต้องตัดเมีย ตัดให้ขาดเด้ บ่วงที่สามคือลูก คือบุตร ตัดให้ขาด ผู้ใดตัดขาดได้ก็ไปสบาย มีความสุข ตัดบ่ขาดออกไปก็ โอ้ย ต้องอยู่หั่นน่ะ ผู้ใดบ่มีลูกมีเมีย บ่มีทรัพย์สินเงินทองเข้าของ บ่มีอิหยังนี่ ตัดสบาย นี่สิไปอยากหามัน ให้มันมาตัดมาจ่อง ให้มันมาจ่องคอ ผูกตีน สิไปไสก็บ่ได้ คาแล้วบัดนี้ สิไปย้านเขาลักของ สิไปบวชแฮงแต่ไปบ่ได้เลย นี่ล่ะ ธนปาเต บ่วงผูกตีน หัตเถ บ่วงผูกมือ ปุตเต ปุตเต ผูกศอ ผูกข้อ เพิ่นสิหนีออกจากทุกข์ ออกจากทุกข์ต้องให้รู้จักทุกข์ ทุกข์มันเป็นจั่งใด เพ่งพิจารณาทุกข์ ทุกขอริยสัจ ทุกข์มันเป็นของจริง คนเกิดมาในโลกมีทุกข์กันทุกคน ทุกข์มันมี ทุกข์มันมี ทุกข์สามประการ ทุกข์อิงอามิส อามิสสุข นิรามิสสุข สุขไม่อิงอามิส สุขทางในทางใจ นิพพานสุข สุขอย่างยิ่งคือนิพพาน ผู้นี้แสวงหาความสุข ออกจากนิรามิสสุข สุขทั้งอามิส คือทั้งรูป ทั้งเสียง ทั้งกลิ่น ทั้งรส ทั้งสัมผัส นี่เป็นสุขอามิส ต้องอาศัยสิ่งเหล่านี้มาเสพติด ก็สุขไปได้ชั่วคราว ก็หาอยู่หากินไปชั่วคราว บรรเทาไป บ่แม่นของแท้ สุขนิรามิสสุข สุขจาก จำศีลภาวนา จิตสงบสบาย มีความสุขอยู่ตลอด เป็นพรหม เป็นพรหมเลย บ่ทันบวชก็เป็น บ่ทันตายก็เป็นพรหมแล้ว บาดนี้ก็สุขเข้าไปอีหลี ก็นิพพาน นี่เพิ่นหาสามอย่างนี่แหละ บาดนี้พวกเขาก็ติดอยู่ในอามิสสุข ก็ส่งเสริมเพิ่นที่ผู้เพิ่นไปได้ เพิ่นไปออกจากโลกได้ เฮาก็ไปยินอนุโมทนาสาธุการนำเพิ่น เฮาก็ได้บุญหลาย เฮาบ่ถึงชาตินี้ ชาติหน้าอาจสิถึง คิดไปซั่นล่ะ นิพพานังปัจจโยโหตุ ขอจงเป็นปัจจัยแก่พระนิพพาน ในอนาคตกาลอันใกล้นี้เทอญ ตัวเพิ่นถวายทานอิหยังก็ว่าแนวนี้ล่ะ นิพพานน่ะเป็นสุดยอด สุดยอดแล้ว ไปพรสวรรค์ สุดยอด สุดยอดเลยเด้อ บ่หลาย มันอยู่ก็ ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ ตุ มัง คิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา เรียบร้อยแล้ว จะไปเรียนเข้ากันเด้อ เอาใส่ละ เอาโรงครัวบ่ โรงครัวก็ได้รับกว้างนี้ดอก ยังได้คุยกันเสียงดังเลยมา เนื่องจากครูบาอาจารย์ไปก็เอาไปแต่งเรียนกันอยู่โรงครัวเด้อ ผู้เฒ่าผู้เพิ่นนั่งกับพื้นบ่ได้ก็หาเก้าอี้หาโต๊ะให้เพิ่นนั่งเด้อ แม่ตู้ แม่ตู้ เฮียนครูบาตุ๊กแกจะเฝ้าเมือเด้อล่ะมื้อนี้ เอามอบผ้าให้พ่อใหญ่มาแต่มาเลเซีย เอามอบผ้าให้ผู้เฒ่า มีอายุหลาย เป็นสิริมงคล อนุโมทนานำกันเด้อ ฮะ แมงบงคันอยู่ไส แมงบงคัน เอาออกมาละ ของไผ บ่จัก ฮะ บ่จัก นี่แม่ บ่จัก บ่จัก เฮ้อบาดเด้ มาอยู่นำไผสิเด้ หลานโกโก้ เอ้อ หลานโกโก้ หลานโกโก้ หลานบ่คือลูกโกโก้ หลาน โอ้ นั่นนี่เนาะ เป็นได กินข้าวแซ่บ นอนหลับ ไคอยู่กินข้าว เอ้อ มันไปบ่ได้ เอ้า ก็บ่ไปแล้ว เดี๋ยวนี้สิไปไส เฒ่าแล้ว มันเบิดแนวไป ยามไปแล้ว ที่มานั่งอยู่หม่องเดียวแล้วผม บ่ ไปก็จับอันนี้ไป เออ อยู่นำเฮียนนำซานล่ะติ เออ กินยาหยังบัดนี้ เขาให้กินยาหยัง ยาโรงพยาบาล บ่ เทื่อสี่เม็ด มื้อเดียวละ หูก็ได้ยินดีเด้อนี่ หูได้ยินดีอยู่ ได้ยินอยู่ ตาก็ดีอยู่ โอ้ ลูกอีโก้ หลาน หลาน โอ้โห มันอยู่นำมันบ่ งั้นมันเฮาก็มา มันหาเข้ามาอยู่ อยู่นำพ่อตู้บ่ ฮะ เขาเว้าลาว เขาเว้าไทย เว้าลาวแล้ว มันก็ตาทำแท้ ฮะ โอ้ยเด้อ หลานโกโก้ ตาทำ ฮะ ลูกบัก บ่ แน่ๆๆๆ บายหัวประตูล่ะ มันหยังดอก ยันบายหัวถือเป็นธรรมดา เจ้าหยัง เจ้าหยัง หืม แมงบง แมงบง มันจะไปใกล้แต่แมงบงก็ได้ กินข้าวเป็นไดก็กินข้าวแซ่บอยู่บ่ เฮ้ย ไคอยู่ เฮ้ย พ่ออันนั้น เอานั่ง นั่ง นั่งลง นั่งลง เออ มันมา มันกันตัว เออ ครูบาเพิ่นปัดซะก่อน